장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 다이슨 오전 6시 선풍기는 탁월한 성능과 세련된 디자인으로 많은 사랑을 받고 있습니다. 하지만 제대로 관리하지 않으면 성능이 저하될 수 있습니다. 지금부터 간단하게 따라 할 수 있는 유지보수 방법을 소개하겠습니다. 샵사인 1단계 전원 차단. 먼저 선풍기의 전원을 완전히 차단합니다. 안전을 위해 전원 코드도 분리해주세요. 샵사인 2단계 외부 청소. 부드러운 천이나 마른 수건을 사용해 외부를 닦아줍니다. 청소 시에는 물이나 세제를 사용하지 마세요. 기기의 전자부품에 손상을 줄 수 있습니다. 샵사인 3단계 필터 점검. 오전 6시 모델은 필터가 없습니다. 대신 내부에 먼지가 쌓일 수 있으니 주에 깊게 점검해주세요. 만약 내부 청소가 필요하다면 다음 단계를 진행합니다. 샵사인 4단계 내부 청소. 기기 내부의 먼지를 제거하기 위해 작은 드라이버를 사용하여 기기의 하단을 열어줍니다. 이때 나사를 잃어버리지 않도록 조심하세요. 내부 청소를 마친 후 먼지를 부드러운 브러시나 진공 청소기로 제거합니다. 샵사인 5단계 재조립. 청소가 끝났다면 다시 조립합니다. 나사를 조일 때는 너무 세게 조이지 않도록 주의하세요. 나사를 너무 세게 조이면 기기가 손상될 수 있습니다. 이 작업이 너무 복잡하다면 저희가 제공하는 별표 무료 전문 진단 별표 서비스를 기억하세요. 전문가가 기기를 점검해드립니다. 샵사인 6단계 정기적인 유지보수. 다이슨 오전 6시를 최상의 상태로 유지하기 위해서는 정기적인 유지보수가 필요합니다. 매달 한 번씩 외부 청소를 하고 6개월마다 내부 청소를 권장합니다. 샵사인 추가 서비스. 만약 시간이 부족하다면 저희는 별표 문 앞 픽업 및 배달 서비스 별표도 제공하고 있습니다. 기기를 직접 가져오지 않아도 됩니다. 별표 전화 없음, 이동 없음 별표로 간편하게 서비스를 이용해보세요. 샵사인 7단계 수리 전 견적. 기기에서 이상이 느껴진다면 수리 전 견적을 요청할 수 있습니다. 전문 기술자가 기기를 점검하여 정확한 비용을 알려드립니다. 이를 통해 불필요한 비용을 절약할 수 있습니다. 이렇게 간단한 단계로 다이슨 오전 6시를 관리하면 오랫동안 최상의 성능을 유지할 수 있습니다. 정기적인 관리와 점검이 여러분의 기기를 더욱 오래 사용할 수 있게 도와줍니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.